여러분, 저 기억나시나요? 기억 안 나겠죠? 당연히 저는 이게 첫 영상이니까요. 예. 벌써 다연제가 시작됐네요? 이것은 로블록스입니다. 우후. 자, 로블록스는 일퉁절퉁 네고로 건물을 지어서 이 어떤 자연재해는 옵니다. 그거 화산, 지진, 쓰나미, 홍수 아주 다양한 게 있는데요. 보세요. 이거는 눈설인 것 같네요. 이거 소리만 들어도 눈설. 그리고 여기가 여기 하얀 색깔 되어 있는 데가 노래지면 바로 모래바람입니다. 여러분, 근데 있잖아요. 왜 자연재해가 일어나는 걸까요? 맞아요. 자연재해는 자연이 일으키는 현상입니다. 그리고 지진 같은 경우에는 지층이 부딪혀서 구부러지거나 그럴 때 지진이 오는 거죠. 자, 그렇다면 시작을 바로 해보도록 하시는데 와후. 자, 갑시다. 우리 어디서 일어나는지 모르시죠? 찾으러 가볼까요? 이거 눈술인 것 같네. 딱 보니 눈술이야. 친구들이 많네요. 자, 마이 프렌드를 한번 볼까요? 아직 친구가 못된 애들이 많네요. 친구. 안 돼요. 친구는 꼭 되셔야 된답니다. 친구를 거절하시는 분이 많네요. 안 되겠다. 친구. 이런. 죄송합니다. 자, 아니, 여기는 경기장. 우와, 여러분, 경기장이에요. 자, 그렇다면 경기장을 구경해보도록 하겠습니다. 자, 저기는 뭐 하시나? 예. 뭐가 오르는 것 같아요? 당연한 쓰나미겠죠? 쓰나미에 대비해서는 저희들은 아주 화려한 변신을 하겠습니다. 자, 정말 치고받고 난리 났네요. 여기로 가볼까요? 뭐예요? 갑시다. 떨어질 것 같은 이 느낌은 뭐지? 넘었네요. 뭐지? 이게 뭔가요? 알려주세요. 여러분, 이상한데요? 우와. 안 돼요, 여러분. 우리가 죽으면 안 돼. 자, 잠깐 1인칭으로. 자, 여러분. 1인칭으로 돌아왔는데 이건 무슨 현상입니까? 지진인가요? 땅이 흔들리는 거 보니까 지진인 것 같네요. 어떻게 나가 여기서? 와, 여기서 살아남는다. 다는 아니겠죠? 일단 마크처럼 블럭이 차라하게 되어 있습니다. 어머. 지금 몇 시일까요? 충전을 하고 있는 것 같은데. 이 느낌은? 빨리. 다음 판은 경찰의 도전. 정말 기대하시는 게 좋을 거예요. 여기 3등에 있네요. 3등. 자, 여러분, 저 3등 했어요. 3등. 슥. 자, 여러분, 자연재 마음에 드셨나요? 로블록스를 깔고 싶으면 스토어에 로블록스. 잠깐만요. 얼굴이 가려졌네요. 스토어에 로블록스 아니면은 하는데요. 자연재가 벌써 시작했네. 전 자연재에서 나가도록 하겠습니다. 그럼 이만.
뻥이었어요. 자, 나가겠습니다.